హాయ్ గైస్, మీరు చూస్తున్నారు నిఖిల్ టీపీ. ఈ రోజు అయితే రామ్నగర్ లో ఉన్న హాట్ అండ్ కూల్ అయితే వచ్చేసాం. మెనూ చూసేస్తే కాంబో అయితే ఇచ్చేసారు. అక్కడ ఒక కాంబో అండ్ ఒక పిజ్జా అయితే ఆర్డర్ ఇచ్చేసాం. సో మనకి ఫస్ట్ తందూరి పిజ్జా అయితే వచ్చేసింది. ఒక స్లైస్ తీసుకుంటే చీజ్ చాలా వస్తుంది భయ. అలా ఒక పీస్ నోట్లో పెట్టుకుంటే టేస్ట్ మాత్రం అదిరిపోయింది భయ. మన కాంబో అయితే ఇంట్రడ్యూస్ చేయబోతున్నాం. అలా లాలీపాప్ తీసుకొని మైనస్ లో సాస్ లో తింటుంటే వేరే లెవెల్ భయ. అలానే పొటాటో బాల్స్ ఇచ్చారు భయ. నోట్లో వేసుకుంటే ఫ్రెంచిగా బాగుంది భయ. అలానే కోక్ ఆర్డర్ ఇచ్చేసాం భయ్య. అది అలా తిప్పి ఇలా తిప్పి మొత్తానికి అయితే ఓపెన్ చేసేసాం. అలా ఒక సిప్ వేస్తే టెన్షన్స్ అని మర్చిపోయినాం భయ్యో. సూపర్ బ్రో. లాస్ట్ కి అయితే మాటలు అయితే ఆర్డర్ ఇచ్చేసాం. పర్లేదు, బాగుంది. సబ్స్క్రైబ్ టు మై ఛానల్.